소낙기 내린 뒤 무지개가 일어났네요. 서울가 내린다. 오랜만에. 쌍무지개. 박근혜 대통령님의 빠른 석방을. 쌍무지개가 있습니다. 빈을 한방울 씩 내린다. 빈을 한방울 씩 내린다. 서울 동작구에서 잠시. 쌍무지개가 떴네요. 빈을 한방울 씩 내린다. 빈을 한방울 씩 내린다. 빈을 한방울 벌 sting. 쌍무집회가 떴습니다. 자유대한민국 박근혜 대통령님 공화주 빠른 숙방 기원합니다. 수십년만에 본 무지개 수십년만에 본 부모입니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 내년 3월 9일 최재형 대통령 당선을 기원합니다. 이상 무지개 감사합니다. 다음 영상에서 만나요.